అండి, నేను మీ మాధురి కృష్ణ. వెల్కమ్ టు వాయిస్ ఆఫ్ వాసపిట్ట. సో ఇదేంటి పోపు వేసినప్పుడు టెన్షన్గా వెనక్కి నుంచి ఉంటాం కదా మనం, ఆ టైప్లో ఈ అమ్మాయి వాటర్ ఫిల్టర్ కూడా వెనక్కి నుంచి ఉంటుంది అనుకుంటున్నారా. మొన్న రీసెంట్గా అవి వేసినప్పుడే తుల్లిందండి చేయి మీద. అప్పటి నుంచి భయం వేస్తుంది అనమాట. కానీ దూరంగా నుంచి అవి మరుగునీళ్ళు వేస్తాం కదా, ఎందుకు వచ్చింది అని చెప్పి దీనికి కూడా దూరంగా నుంచున్నా. అండ్ ఒకసారి పట్టుకున్నప్పుడు కూడా కాలింది. యాక్చువల్గా నాకు పెద్ద అలవాట్లేదు. మా ఆయన రీసెంట్గా ఫిల్టర్ కాఫీ తాగుదాం, పౌడర్ వద్దంటే స్టార్ట్ చేసాము. అండ్ పిల్లలిద్దరు కొంచెం కఫ్ ఉంది, అందుకని పాలు స్కిప్ చేసేసి ఆ రోజు అల్లం కొంచెం దంపేసి వాటర్లో మరిగించాక అది కొంచెం గోరువెచ్చగా ఆ టెంపరేచర్ వచ్చాక అప్పుడు కొంచెం హనీ వేస్తాను. తులసి హనీ వాడతాను కఫ్కి. పిల్లలకి డైరెక్ట్గా కూడా ఒక స్పూన్ ఇచ్చేస్తాను అనమాట నైట్ పడుకున్నప్పుడు. కానీ అంటే హనీ తాగాక ఇంకా వాటర్ తాగకుండా కొంచెంసేపు ఉండమంటాను. అప్పుడు నెక్స్ట్ కఫ్ వచ్చినప్పుడు పెద్దోడైతే చక్కగా స్పిట్ చేసేస్తాడు అనమాట. అది కరుగుతుంది కొంచెం. నేను కూడా పర్సనల్గా యూస్ చేస్తాను. నేనైతే అల్లం ముక్క డైరెక్ట్గా నవలేస్తాను. అల్లం ముక్క నవలంగానే ఇమ్మీడియట్గా కొంచెం గొంతు క్లీన్ అయిపోతుంది. అండ్ మనకి పిల్లలకి బర్త్డే అనగానే ఎందుకు సిక్ అవుతారో తెలియదండి. ప్రతి ఒక్కళ్ళు మోస్ట్లీ ఎక్స్పీరియన్స్ చేస్తారు. అంటే చిన్న కఫ్ కోల్డ్ రావడం, లేదంటే ఏదోటి. లాస్ట్ ఇయర్ ఆదిత్య ఈజ్ ఫైన్, బట్ అర్జున్కి అస్సలు బాగాలేదు. అప్పుడు బాడీ హై ఫీవర్ అనమాట. అందుకే ఆదిత్య ఫస్ట్ బర్త్డే వీడియోస్లో అర్జున్ చాలా డల్గా ఇరిటేటింగ్గా కనిపిస్తాడు, చిక్కిపోయాడు కూడా. ఇప్పుడైతే ఇద్దరికి కఫ్ ఉంది. బేసిక్గా మా వాడు స్కూల్ నుంచి ఇంపోర్ట్ చేసుకొని ఇక్కడ సారీ స్కూల్ నుంచి ఎక్స్పోర్ట్ చేసుకొని ఇక్కడ ఇంపోర్ట్ చేసాడు అనమాట. సో అదిగోండి వీడు తాగడానికి ఒక సిప్ లాగాక చిరాకు పడిపోయాడు. సో ఇంకా అర్జున్ టేస్ట్ చేయమని జస్ట్ ఎగ్జాంపుల్గా చూడు అన్నయ్య తాగుతున్నాడు నువ్వు తాగని చెప్పడానికి వాడికి తాపించాం. బట్ హీఈస్ లైక్ జగమండి, అసలు సమస్య లేదు. వాడికి ఇప్పుడు నేను కుస్తీ బట్టి పట్టుకొని ఇది తాగిచ్చాక తర్వాత కఫ్ సిరప్ నార్మల్గా వేస్తాను. అండ్ కఫ్ ఉన్నప్పుడు కొంచెం ఇరిటేటింగ్ ఉన్నప్పుడు ఏం ఫుడ్ పెట్టాలా అని ప్రతి పేరెంట్ లాగే నేను కూడా టెన్షన్ పడుతూ ఉంటాను. ఏం తింటాడు ఉమ్మకుండా హాయిగా కడుపు నిండాలి కదా ఫస్ట్, ఓపిక ఉండాలంటే. సో ప్యాన్ కేక్స్ గుర్తొచ్చాయి అనమాట. నా దగ్గర కొంచెం ప్యాన్ కేక్స్ మిక్స్ ఉంది. దాంట్లోనే ఒక చిన్న బనానా ఎగ్ అని వేసేసి నేను ప్యాన్ కేక్స్ చేసేస్తున్నాను. సాఫ్ట్గా ఫ్లఫీగా ఉంటాయి కదా, కఫ్ వచ్చే అవకాశం ఉండదు. మింగేస్తాడు, కొంచెం కడుపు నిండుతుంది. అండ్ ఏదో కొంచెం బలమైన ఫుడ్ వెళ్ళిన ఫీలింగ్ నాకు కూడా ఉంటుందని. బికాస్ మిల్క్ తాగట్లేదు, ఒక సాలిడ్ ఇది పోయింది కాబట్టి. సో ఇలా ప్యాన్ కేక్స్ వాడైతే ఇష్టంగా తింటాడు. అర్జున్ని కట్ చేసి మన బేసిక్గా కొంచెం కఫ్ ఉంది కాబట్టి అర్జున్ కూడా స్కూల్కి వెళ్ళలేదు ఆ రోజు, ఇంట్లోనే ఉండమని చెప్పాను. కఫ్ మాత్రం సివియర్గా ఉందంటే నేను అర్జున్ స్కూల్ మానిపిస్తాను. బికాస్ అనవసరంగా పక్క పిల్లలు కూడా అది ఎఫెక్ట్ అవుతారు, వాళ్ళు కూడా సిక్ అయిపోతారు. సో సివియర్గా ఉంటే రెస్ట్ తీసుకోమని చెప్తాను నేను. మన తెలుగు సినిమాలో చూపించే అన్నదమ్ముల సెంటిమెంట్లు, ఆ పండించే సీన్లకి ఏమాత్రం తీసుకోరనమాట. అర్జున్ కూడా ఏ గోతులో దూకితే వీడియో అందరం దూకుతా అంటాడు. లిటరల్లీ వాడు చేసే ప్రతిదీ ఇమిటేట్ చేస్తాను. నేను అస్తమానం అర్జున్ని చెప్తా ఇండైరెక్ట్గా, మరి ప్లీజ్ రా మంచుకుంటాను నేను చూసాను నేర్చుకుంటాడు రా అని. వాడికి మొదలైపోయింది. బట్ సో అలా అనకూడదు బేసిక్గా. బట్ సైలెంట్గా నేను వీడిని కరెక్ట్ చేస్తే వాడు కరెక్ట్ అయిపోతాడు అనమాట. అండ్ ఇక్కడైతే నేను డ్రెస్ చేంజ్ చేసుకొని రావాలి. నేను మార్నింగ్ ఇవాళ ఫ్రెష్ అయిపోయాను. బట్ నా నిద్రమోహం కొంచెం ఈ జలుబు దానివల్ల వెరైటీగా ఉందనమాట. సో ఇక్కడ నేను వ్యాక్యూమ్ క్లీనర్ ఛార్జింగ్ పెట్టేసి వెళ్తున్నాను. ఇదే నా న్యూ బడ్డీ, నిజంగా దేవతలా హెల్ప్ చేస్తుంది నాకు. సో ఈ స్మార్ట్ అండ్ క్యూట్ థింగ్ ఏంటంటే ఇది అగారో స్టిక్ వ్యాక్యూమ్ క్లీనర్. సో స్టిక్ ఏది అనుకుంటున్నారా? సో ఇది మెయిన్ బాడీ, దీనికి ఎక్స్టెన్షన్స్ ఉన్నాయి చూపిస్తాను. ఇది లైక్ స్మార్టెస్ట్ ఫామ్లో మనకి ఆల్ పాసిబుల్ వేస్లో యూజ్ అయ్యేలా డిజైన్ చేశారు ఇన్ బడ్జెట్. సో చాలా పెద్దగా బడ్జెట్ పెడితే కానీ ఇంత స్మార్ట్గా రాదు. నేను చాలా రివ్యూస్ చూసి ఫైనల్గా ఇది డిసైడ్ అయింది. వచ్చేసి యూజర్గా ఇందాక ఛార్జింగ్ పెట్టినప్పుడు ఇది ఫుల్గా ఛార్జ్ అయింది. ఇప్పుడు రెడీ టు యూజ్ అనమాట. అంటే దీంతో పాటు మనం వైర్ కనెక్ట్ చేసి ఇల్లంతా తిప్పక్కర్లేదు అనమాట. ఇది లిథియం అయాన్ టెక్నాలజీ. అంటే జస్ట్ మన ఫోన్ ఛార్జింగ్ పెట్టుకుని అలా వాడుకుంటాం. అలా దీంట్లో ఛార్జింగ్ ఉన్నంతసేపు మనం హ్యాపీగా దీన్ని యూజ్ చేయొచ్చు. అది ఎంతసేపు వాడాలి, దాని ఎఫిషియన్సీ ఏంటి, అవన్నీ నేను ఇప్పుడు ఎక్స్ప్లెయిన్ చేస్తాను. సో అది బెస్ట్ ఫీచర్. ఎందుకంటే ఇంట్లో మనం థింగ్స్ అన్ని క్లీన్ చేసుకోవడంతో పాటు కార్ని కూడా క్లీన్ చేసేసుకోవచ్చు. ఎందుకంటే ఇలా ఫుల్ ఛార్జ్ పెట్టి కిందకి తీసుకెళ్తే హ్యాపీగా కార్ అంతా క్లీన్ అయిపోతుంది. కార్ కంటూ వేరే వ్యాక్యూమ్ క్లీనర్ కొనక్కర్లేదు. సో అది ఫస్ట్ నాకు నచ్చింది. సో దీంట్లో ఉన్న ఎక్స్టెన్షన్స్ ఏంటి, నేను ఎలా వాడతానని క్విక్గా చూపిస్తా. కొనుక్కునే వాళ్ళకి కొంచెం ఈజీగా ఉంటుంది.
ఇది 2-in-1 ప్రోడక్ట్. ఇలా బాడీ అలోన్ వాడేయచ్చు మనం వాక్యూమ్ క్లీనర్గా, ఆర్ఎల్స్ ఎక్స్టెన్షన్స్ పెట్టి వాడచ్చు. డిస్ప్లే యూనిట్లో ఛార్జింగ్ ఉంటుంది. మనకి టచ్తో ఫ్యాన్ స్పీడ్ని కూడా అడ్జస్ట్ చేసుకోవచ్చు. సౌండ్ కూడా చాలా డీసెంట్. నేనైతే ఈ ప్యాకేజింగ్ బాక్స్లోనే ఎక్స్టెన్షన్స్ అన్ని దాచుకుంటాను, కింద స్టోరేజ్లో పెట్టేస్తాను అనమాట. సో ఇది వచ్చేసి 2-in-1 డ్రై వాక్యూమ్ క్లీనర్ అండ్ ఆల్సో పవర్ఫుల్ బ్రష్లెస్ మోటార్ ఉంటుంది. అదే మన దగ్గర పట్టుకున్నాం కదా, చాలా బాగుంది. దాని 1 year వారంటీ కూడా వచ్చేస్తుంది అనమాట. లోపల మనకి కార్డ్ అన్నీ ఉంటాయి. సో ఎక్స్టెన్షన్స్ అన్నీ ఏంటో చూపిస్తా అండ్ బిల్ మాన్యువల్తో పాటు మనకి ఇన్ని ఆప్షన్స్ వస్తాయి. సో ఒక్కొక్కటి క్లియర్గా చూపిస్తాను. ఫస్ట్ వచ్చేసి అల్యూమినియం స్టిక్ ట్యూబ్ అనమాట. సో ఇందాక చూపించిన మెయిన్ బాడీకి ఈ విధంగా క్లిక్ చేయొచ్చు. ఇప్పుడు చూపించే అన్ని ఎక్స్టెన్షన్స్ ఈ మెయిన్ బాడీకి అలా కనెక్ట్ చేసేయడమే, 1 క్లిక్లో చాలా స్మూత్గా కనెక్ట్ అవుతుంది. అండ్ నెక్స్ట్ బ్రష్ వచ్చేసి ఇది మోటరైజ్డ్ రోలర్ ఫ్లోర్ బ్రష్. చాలా స్మూత్ ఫైన్ బ్రష్ ఉంటుంది లోపల. సో ఫ్లోర్ మీద కానీ కార్పెట్స్ మీద కూడా హ్యాపీగా ఇది వాడచ్చు. ఇది 270 degrees రొటేషన్ ఉంటుందన్నమాట. అండ్ కింద బ్రష్ కూడా ఈ విధంగా సాఫ్ట్గా వచ్చింది. చాలా ఫైన్ డస్ట్ని కూడా ఈజీగా క్లీన్. నెక్స్ట్ మైట్ రిమూవింగ్ బ్రష్, ఇది మ్యాట్రెస్కి వాడచ్చు. అండ్ తర్వాత ట్రయాంగిల్ సక్షన్ హెడ్, ఇది కార్నర్స్లో ఎక్కువ బల్క్గా సక్షన్ చేయడానికి బాగుంటుంది. అండ్ ఫ్లాట్ సక్షన్ నాజల్ హెడ్, ఇది సోఫాస్కి అండ్ మన విండోస్కి బాగా యూజ్ అవుతుంది. అండ్ వాల్ బ్రాకెట్స్ కూడా ఇచ్చారు. మనం ఎప్పుడైనా యూటిలిటీ ఏరియాలో కొంచెం క్లోజ్డ్గా ఎండ పడని చోట చక్కగా కొట్టించేసుకుంటే ఇలా దాన్ని హ్యాంగ్ చేయొచ్చు అనమాట. అండ్ క్లీనింగ్ బ్రష్ విత్ బ్లేడ్ ఇచ్చారు. సో ఈ విధంగా మనకి లోపల ఫైన్ వెంట్రుకలు అవి వెళ్ళిపోతాయి కదా, దాన్ని ఈజీగా లాగచ్చు. ఇది 0.5 బ్యాగ్లెస్ డస్ట్ కలెక్టర్ అనమాట ఇప్పుడు మీరు చూస్తున్నది. సో ఈ విధంగా ఓపెన్ చేసి డస్ట్ అంతా ఎప్పటికప్పుడు క్లీన్ చేసుకుంటే మనకి ఎఫిషియన్సీ బాగుంటుంది అండ్ చూడడానికి కూడా నీట్గా ఉంటుంది కదా. సో డస్ట్ అంతా ఎప్పటికప్పుడు నేను ఇక్కడ టేబుల్ మీద మీకు కనిపించాలని చూపిస్తున్నా, అంత ఫైన్ డస్ట్ ఉంటుంది. ఇలా చాలా చాలా అండి మనకు కనిపించే దుమ్ము ఉంటుంది, వేలుతో లాగితే కనబడుతుంది చూసారా, అది కూడా లాగేస్తుంది అనమాట. సో నాకైతే చాలా ఎఫిషియెంట్గా అనిపించింది, వర్త్ ఎవ్రీ పెన్నీ. అండ్ నేను రెగ్యులర్ బేసిస్లో యూజ్ చేసేది ఫస్ట్ సోఫాలకి, విండోస్ అండ్ మా స్లైడింగ్ డోర్ దగ్గర అండి. ఈ బ్రష్ నేను చాలా ఫ్రీక్వెంట్గా యూజ్ చేస్తాను. సో సోఫాలో ఇలా అడప పిల్లలు అటు తిరిగి తింటారు, బిస్కెట్స్ కానీ ఏమైనా చిన్న స్నాక్స్, ఇలా ఫ్రెండ్స్ ఎవరిని వచ్చినప్పుడు సోఫాల మీద అందరూ కూర్చుంటాం కదా, మన వెంట్రుకలు అవి కూడా వెళ్ళిపోతాయి అనమాట. సో ఇప్పుడు చూపిస్తున్నాను చూడండి, చిన్న 2 seconds ఇలా ఒక్క ఫైన్ స్వైప్లో మొత్తం అన్నీ వచ్చేస్తాయి. కనిపించింది మన చేతితో కూడా లాగని డస్ట్ ఉంటుంది, అవన్నీ కూడా వచ్చేస్తాయి అనమాట. సో సోఫా లోపల ఫుడ్ అలా ఉండిపోయింది అనుకోండి, ఫంగస్ ఉంటుంది. సో సోఫా మెటీరియల్ పాడైపోతుంది, మనకి మంచిది కాదు. సో ఇది చూసారుగా అంత నీట్గా చేతికి కూడా రావట్లేదు, అంత ఫైన్గా లాగేస్తుంది. నాకు చాలా సాటిస్ఫాక్షన్ అనిపిస్తుంది. ఎందుకంటే మనం బయట ఎవరైనా డీప్ క్లీన్ చేయించుకున్నా నెలకో 2 నెలలకు ఒకసారి చేయించుకుంటాం, ఈ లోపల ఫంగస్ క్రియేట్ అయిపోతుంది ఫుడ్ది. అందుకని నేను రెగ్యులర్గా ఇంత ఖర్చు పెట్టి సోఫాలు కొనుక్కుని దాన్ని హైజీన్ లేకుండా మెయింటైన్ చేయడం వేస్ట్ కదా. సో నేను అనుకున్న ఓన్ హౌస్ కొనుక్కున్నాక కొంచెం హైజీన్కి అయితే అన్నిటికన్నా ఎక్కువ ఇంపార్టెన్స్ ఇవ్వాలని చెప్పి నాచి తూచి ఇది కొనుక్కున్నాను అనమాట. అండ్ తర్వాత ఇది వచ్చి చెప్పా కదా ఫైన్ మోటరైజ్డ్ రోలర్ బ్రష్ అని చెప్పి. సో ఇది చాలా చాలా స్మూత్గా మనం ఎంత చీపురు పెట్టి ఎత్తినా రాని ఫైన్ డస్ట్ ఉంటుంది, దాన్ని కూడా లాగేస్తుంది. అండ్ చక్కగా లైట్స్ కూడా ఇచ్చున్నారు. అండ్ ఇది 28 kPa సక్షన్ పవర్ ఉంటుందండి. అండ్ 500 watts పవర్ బ్రష్లెస్ మోటార్ ఉంది ఇందాక చూపించినట్టు. ఫుల్ ఛార్జింగ్ పెడితే 60 minutes లో స్పీడ్లో, 20 minutes మీడియం స్పీడ్లో అండ్ 8 minutes హై స్పీడ్లో మనం వాడేయచ్చు. యాక్చువల్లీ 8 minutes చాలా ఎక్కువ, ఫటాఫట్ అయిపోతుంది అనమాట. అండ్ ఇందాక చూపించాక తప్పకుండా ఇలా క్లిక్ చేసి ఈ డస్ట్ అంతా మనం ఫైన్గా క్లీన్ చేసుకోవచ్చు అనమాట. డైరెక్ట్గా దీన్ని మనం డస్ట్బిన్ కవర్లోనే ఇలా దులిపేస్తే మొత్తం పోతుంది. అండ్ ఆ ఫైన్ బ్రష్తో ఆ పైన ఉన్న ఫైన్ డస్ట్ ఉంది చూసారా, దాన్ని కూడా మనం క్లీన్ చేసుకోవచ్చు. సో మన అమెజాన్లో నేను పర్చేస్ చేశాను, మీరు అమెజాన్లో చూడొచ్చు, ఇంకా రివ్యూస్ చూడండి. మీరు కనుక ఇలాంటి బ్యాగ్లెస్ ఆర్ కార్డ్లెస్ వ్యాక్యూమ్ క్లీనర్ చూస్తే ఇది బెస్ట్ చాయిస్ అనమాట. నేను అమెజాన్లో కొన్న పర్చేస్ లింక్ డ్రాప్ చేస్తాను డిస్క్రిప్షన్ కామెంట్ పిన్లో, చెక్ చేయండి. అండ్ తర్వాత అయితే మేము లైట్గా లంచ్ చేసి స్టార్ట్ అయిపోయాము. సరత్ సిటీ మాల్కి వెళ్తాం అనమాట, ఎందుకంటే అక్కడ మల్టిపుల్ స్టోర్స్ ఉంటే ఇప్పుడు ఏం ఆఫర్స్ లేవు కదా. సో మనం బెస్ట్ ఆప్షన్స్ ఎత్తుక్కోవాలి. నాకంటూ ఐడియా లేదు, అసలు ఏం తీసుకోవాలో కూడా ఐడియా లేదు. వీడికి ఫస్ట్ ఫోటోషూట్స్ ఉన్నాయి ఒక 2, తర్వాత మామూలుగా బర్త్డే రోజు పార్టీ చేస్తాం లేదా అని ఇంకా కన్ఫ్యూజన్ ఉంది. బట్ స్టిల్ మంచి డ్రెస్ వేసుకోవాలి కదా, అందుకని ఫస్ట్ అన్లిమిటెడ్లో లాస్ట్ టైం నేను మా కజిన్ మా అక్క వచ్చిందని చెప్పాను కదా జర్మనీ నుంచి, తనతో వెళ్ళినప్పుడు అలా విండో షాపింగ్ చేసాం కానీ కొనే టైం లేకుండా అనమాట. సో ఇప్పుడు ఫస్ట్ కనిపించింది మన స్టార్టింగ్లోనే వస్తుంది అనమాట, గ్రౌండ్ ఫ్లోర్ ఫస్ట్ ఫ్లోర్లోనే ఉంటుంది. అందుకని లోపలికి వెళ్ళాను, కొన్ని బాగానే అనిపించాయి కానీ యావరేజ్ క్వాలిటీగా అనిపించింది. అంటే ఇప్పుడు మనకి జూడియోలో కొన్నిటిలో స్మూత్గా ఉంటుంది, లైక్ ప్రైస్ రీజనబుల్గా ఉండి స్మూత్గా ఉండాలి కదా, నాకు అంత కాన్ఫిడెంట్గా అనిపించలేదు. అండ్ ప్రైస్లు కూడా అంత బీభత్సమైన
లైక్ ఆఫర్ కానీ లేకపోతే అఫోర్డబుల్ కానీ ఏం అనిపించలే. అందుకని ఒక ఫ్యూ షార్ట్స్ అలాంటివి తీసుకున్నాము డైలీ వేర్కి. ఇంకా ఇక్కడ బర్త్డే కంటూ ఏం షాపింగ్ చేయలేదు. బట్ ఈ రఫ్ అండ్ టఫ్ షార్ట్స్ అయితే చాలా బాగున్నాయి, స్మూత్గా. సమ్ 150 అరౌండ్ అలా ఉన్నాయన్నమాట. మా వాడు పార్క్కి వెళ్ళినప్పుడు ఇంకా మట్టిలో పడి దొలేస్తాడు కదా, పెద్దోడైనా చిన్నోడైనా. సో అలాగ ఒక హాఫ్ అన్ అవర్కి అలా వేసుకోవచ్చు. లేదా ఇంట్లో ఎప్పుడైనా ఉక్క పెట్టినప్పుడు ఇది ఒక్కటి వేసుకోవడానికి ఇలాంటి మెత్తగా ఉన్నాయి, బాగుంటాయి. సో ఈ సెక్షన్ అంతా కొంచెం డైలీ యూస్కి బాగున్నాయి అనమాట, తీసుకున్నాను. తర్వాత యూస్తానా సంథింగ్ కొత్తగా స్టార్ట్ చేశారు కదా, దానికి వచ్చాము. సో ఇక్కడైతే అసలు కిడ్స్కి ఏమీ లేవండి, ఇంకా నాకు తెలిసి పెడుతూ ఉన్నారేమో. ఇది కొంచెం హైప్ ఎక్కువ ఇచ్చారు అనిపించింది. ఇన్స్టాగ్రామ్లో ఈ ఫ్యాషన్ బ్లాగర్స్ అందరూ తీస్తారు కదా, లైక్ ఎక్స్ప్లోర్ చేసిన కొత్తవి. సో ఇక్కడైతే పెద్దగా ఆఫర్ కాదు కదా, స్టాకే లేదు ముందు. నాకు తెలిసి కొన్నాళ్ళ పైగా సెట్ చేస్తారేమో. ఫైనల్లీ మన ఫేవరెట్ జూడియోకి వచ్చేసాము. ఇక్కడ దొరికాయమ్మా, అమ్మయ్య అనుకున్నాను. సో ఇప్పుడు మొన్న నేను రీసెంట్గా 1 వీక్ బ్యాక్ 10 days అవుతున్నట్టుంది తీసుకొని. సో మీరు కనుక ఇలాంటి షర్ట్స్ చూస్తే డైరెక్ట్గా జూడియోకి వెళ్ళిపోండి, ఇప్పుడు స్టాక్ బాగుంది. కరెక్ట్గా సైజులు కూడా మా వాడికి తగ్గట్టే దొరికాయి. అంటే ఆదిత్యకి షోల్డర్స్ చిన్నగా ఉంటాయి, అంటే బ్రాడ్ షోల్డర్స్ నేరో షోల్డర్స్ ఉంటాయి కదా, మా వాడికి చిన్నగా ఉంటాయి షోల్డర్స్. సో వాడికి తగ్గిన మోడల్స్ దొరికాయి అనమాట. అండ్ నాకైతే షర్ట్స్ చాలా ఇష్టం. దాంతోపాటు డెనిమ్ ప్యాంట్స్ ఎంత హాయిగా ఉన్నాయో, 600 500 అలా ఉన్నాయి, డిపెండ్స్ అపాన్ ద మోడల్. కింద మనకి జాగర్ టైప్ అయితే 600 ఉన్నాయి. సో తీసుకున్నా డైరెక్ట్ కళ్ళు మూసుకొని 2 తీసుకుని, ఎందుకంటే వాడిని తీసుకొచ్చి ఉంటే బాగుండేది, ట్రై కూడా చేద్దును. నాకు డౌట్ అనిపించి జస్ట్ పేల్ కలర్ బ్లూ ఉంటుంది కదా, ఐస్ బ్లూ అంటారు, అది తీసుకున్నాను ఒకటి. అండ్ కొంచెం డార్క్ షేడ్లో ఒకటి తీసుకున్నా. బట్ ఆ జాగర్స్ మా వాడికి ఫిట్టింగ్ మరీ టైట్ అయిపోయి, చూపిస్తాను ఇంటి ఇలాగ ఒక డేస్ చూసాను ఎంత బుజ్జిగా ఉన్నాడో డెనిమ్ ప్యాంట్స్లో. అర్జున్ కూడా తీసుకోలేదు ఆ రోజు, ఎందుకంటే తీసుకొని ఎక్స్చేంజ్ చేసేందుకని వాడిని తీసుకొద్దాము, డైరెక్ట్ ట్రై చేసి తీద్దామని. టీషర్ట్స్ లాంటివి ఇలా ఖచ్చితంగా సరిపోతాయి నమ్మకున్నవన్నీ ఆదిత్యకి అయితే తీసేసుకున్నాను. నాకు ఎంత బాగా అనిపిస్తారు బాయ్స్ షర్ట్స్లో. ఇంకా కొన్ని తీసుకున్నా, బట్ అక్కడ వీడియో తీయడానికి కుదరలేదు, తర్వాత చూపిస్తాను ఎప్పుడైనా వ్లాగ్ ఆర్ షార్ట్స్లో. అండ్ మా ఆయన రోజు ఒక పనికని లీవ్ పెట్టారు, అది కుదరలేదు. లక్కీగా ఇలా షాపింగ్కి పరిగెట్టాం అనమాట. ఎందుకంటే ఫోటోషూట్స్ అంత ఖర్చు పెట్టి టైం పెట్టి తీసుకొని మంచిగా బట్టలు అప్పుడు బాగోదు కదా. నాకు బ్లేజర్స్ కోట్స్ అవన్నీ కాదు, జస్ట్ ఇలాంటివి క్యాజువల్ కావాలని తీసుకున్నా. అండ్ నేను మా ఆయన ఇష్టంగా తినేది కార్న్. ఎందుకంటే బెంగళూరులో మాకు ఆర్టీ నగర్లో ఫ్యామిలీస్ అని ఒక స్టోర్ ఉండేది, మన గ్రాసరీ స్టోర్ లాగా. ఆ బయట మోమోస్ ఇలా కార్న్ ఉండేదన్నమాట. ఆయన కార్న్ తింటే మోమోస్ తినేదాన్ని, ఇద్దరం షేర్ చేసుకునేవాళ్ళం. సో ఇంకా అక్కడ చాలాసేపు ప్రశాంతంగా కూర్చొని స్పెండ్ చేసి అప్పుడు ఇంటికి వెళ్ళాం అనమాట. ఎందుకంటే మా పేరెంట్స్ వచ్చేసారు యాక్చువల్లీ ఊరి నుంచి, అందుకని కొంచెం మేము మీ టైం స్పెండ్ చేసాం. ఐ మీన్ వైఫ్ అండ్ హస్బెండ్ టైమ్. షాపింగ్ కూడా పీస్ఫుల్గా ఉంది. మా ఆయన కూడా చాలా కొనుక్కున్నారు. నేను కూడా ఒక 5 to 6 కుర్తీస్ తీసుకున్నాను. సో అవన్నీ నేను చిన్న హాల్ కానీ ఏదైనా చూపిస్తాను. ఆ రోజు ఏంటంటే ఇక దడ కొనేసాం. ఎంత బిల్ చేసామో తెలుసా, జస్ట్ స్టూడియోలో ఎంత అఫోర్డబుల్గా ఉంటాయి, అక్కడే నేను 15,000 బిల్ చేశానంటే ఎన్ని కొని ఉంటానో ఆలోచించండి. జస్ట్ స్టైల్ కలర్తో పాటు కంఫర్ట్ కూడా ఇంపార్టెంట్ కదా, కంఫర్టబుల్గా అనిపించింది, అందుకే దడ కొనేసుకున్నాను. అండ్ అక్కడ ఒక డోనట్ తీసుకున్నాను, చెత్తలో ఉంది వేరే విషయం. నాకు డోనట్స్ చాలా ఇష్టం, బట్ ఫుల్ ఆఫ్ మైదా ఉంటాయని తినమన్నమాట. ఐర్లాండ్లో ఉన్నప్పుడు టెస్కోలో ఫ్రెష్ బేకరీ ఉండేది, అక్కడ షుగర్ డోనట్స్ ప్లెయిన్ షుగర్ పౌడర్ జల్లి ఉంటాయి కదా, అది తీసుకునేవాళ్ళు. నేను ఒకటి అర్జున్ ఒకటి బాగా ఇష్టం. సో ఆ మెమరీ కోసం తింటాను అప్పుడప్పుడు, అది గుర్తొస్తుందని నన్ను. అయ్యో రారా, కమ్ 1 2 3 స్టార్ట్. సో ఈ డెనిమ్ ప్యాంట్స్ అయితే ఆదిత్య అప్రూవ్డ్ అనమాట, సాఫ్ట్గానే ఉన్నాయి, వేసుకున్నాడు, వాడికి బాగా సరిపోయింది. ఇంకొక ప్యాంట్ చెప్పక కొంచెం టైట్ అయింది, అది రిటర్న్ ఇవ్వాలి. షర్ట్ కొంచెం లాంగ్ అయింది, బట్ ఓవర్ టైం ఇంకా 2-3 నెలలకి సెట్ అయిపోతుంది. అండ్ ఆ తర్వాత అయితే మా అమ్మ వాళ్ళు కొన్ని టాయ్స్ తీసుకొచ్చారు, వాడిగా చూపిస్తున్నారు. ఏ కార్ ఇది? ఎల్లో. థ్యాంక్ యూ చెప్పు. థ్యాంక్ యూ చెప్పు. థ్యాంక్ యూ చెప్పు. ఇటు చెప్పు. థ్యాంక్ యూ చెప్పు. థ్యాంక్ యూ చెప్పు. రూమ్కి వెళ్ళి ఆడుకుంటాడు. ఇంకేం తెచ్చామమ్మా? నేను మొన్న మా మెయిన్ రోడ్కి వెళ్ళి రాజమండ్రిలో చాలా కొనుక్కోవాలి అనుకున్నాను, నెయ్యి, కాఫీ పౌడర్, ఇంకా చాలా ఉంటాయి. బట్ ఏంటంటే వాన పడతా ఉంది ప్రతిసారి, 2 రోజులు అలా గడిచిపోయింది, అందుకని వెళ్ళకపోయా. పాపం యాజ్ యూజువల్ వీళ్ళే మోసుకొచ్చారనమాట కాఫీ పౌడర్. అక్కడ లక్ష్మీనాథ్ కాఫీ పౌడర్ చిన్నప్పటి నుంచి, మా డాడీ వాళ్ళు చిన్నప్పటి నుంచి అక్కడ వాడడం చాలా బాగుంటుంది, ఘాటుగా అండ్ ఆల్సో అఫోర్డబుల్గా ఉంటుంది. అండ్ ఆబ్వియస్లీ చింతపండు నేను
అక్కడి నుంచే తెచ్చుకుంటానండి. నేను మొన్న ఒకటి బయట పెట్టడం వల్ల గాలి పట్టేసి కొంచెం పాడైంది, అందుకే మళ్ళీ 2 ప్యాకెట్స్ తెచ్చుకున్నా. అండ్ డీమార్ట్లో మా అమ్మాయి కొన్ని మంచివి దొరికాయని చెప్తే మళ్ళీ వెళ్ళమన్నాను. కుర్తాస్ బాగుంటాయి. మా తమ్ముడు పెళ్ళికి కూడా మగవాళ్ళు ఎప్పుడు అమావాస్యకి పుణ్యంకి వేసుకుంటారు కదా, మన వాళ్ళు కుర్తాలు ఎక్కువ వేసుకోరు, పండగలు అయితే పంచి కట్టేసుకుంటారు. సో ఇలాంటి సాఫ్ట్ కుర్తాస్ దొరుకుతాయి అఫోర్డబుల్గా. అమెజాన్లో కూడా కాటన్ మనం పర్చేస్ చేసాం కదా, అదే క్వాలిటీ కూడా దొరుకుతుంది. డీమార్ట్లో ఏసీడీసీ ఒక్కోసారి చాలా మంచివి దొరికేస్తాయి, ఒక్కోసారి పెద్ద కిక్ ఉండవు. అండ్ తర్వాత ఏంటంటే ఈ క్యాప్స్ మా తమ్ముడు బైక్ వెళ్ళినప్పుడు కానీ కొనుక్కున్నాడు. ఈసారి నాకు కొనమని చెప్పా, ఎందుకంటే మా ఆయన పెట్టుకుంటారు బైక్ మీద వెళ్ళినప్పుడు, ఇలా గాలికి పిచ్చి పిచ్చిగా అయిపోకుండా మనకు కూడా బాగుంటాయి అని చెప్పి. అంత క్యూట్గా ఉంది కదా. అబ్బాయి ఎప్పుడు బైక్ మీద ట్రిప్లకి వెళ్తాము, నాకు చాలా ఇష్టం బైక్ మీద లాంగ్ డ్రైవ్స్. బట్ మా ఆయనకి పెద్ద ఇంట్రెస్ట్ ఉండదు, తనకి కార్లో లాంగ్ డ్రైవ్స్ ఇష్టం, నాకు అది పెద్దగా ఇంట్రెస్ట్ ఉండదు. వాట్ ఏ డెడ్లీ కాంబినేషన్ కదా, దేవుడు ఎలా మేడ్ ఫర్ ఈచ్ అదర్ అని రాస్తాడో తెలీదు. అండ్ అమ్మ అయితే నాకు పెద్ద హెల్ప్ చేసింది, లెగ్గిన్స్ కొన్నది తను కొనుక్కుందండి లాస్ట్ టైం. ఇలా జస్ట్ గ్రాసరీగా సింపుల్గా వెళ్ళినప్పుడు చూస్తే లెగ్గిన్స్ చాలా బాగున్నట్టున్నాయి అని చెప్పి చెక్ చేసింది, 2 కొనుక్కుంది. మొన్న రాజమండ్రిలోపు చూస్తే నాకు నచ్చాయి. సో ఒక 4-5 కలర్సా, 4 కదా ఇంకా ఎక్కువే కొనండి. వైట్, క్రీమ్, మెరూన్, పింక్, బ్లూ అన్ని పాసిబుల్ కలర్స్ తెచ్చేసింది అనమాట. సో ఇవి జస్ట్ డైరెక్ట్గా మన జాగర్స్ వేసుకుంటాం అలా వేసేసుకుని ఇలా ఉన్నాయి, దుక్కలా ఉన్నాయి క్లాత్. అండ్ యాంకిల్ లెంత్ ఇప్పుడు ఊగా కింద ఉండొచ్చినట్టు కాకుండా యాంకిల్ లెంత్ దొరికాయి. సో అన్ని పాసిబుల్ కలర్స్ తెచ్చేసింది అనమాట. హాయిగా ఉంది. ఇప్పుడు నేను జూడియోలో కుర్తాస్ కొనుక్కున్నాను కదా, కుర్తీకి దీనికి సెట్ అయిపోయింది, తెగ వేసుకుంటున్నాను, ఇవే వేసుకుంటున్నాను పాస్ట్ 1 వీక్గా. సో అలాగా మొత్తం పాపం కన్న తల్లి కాబట్టి మోసుకొని అంతంత పెద్ద పెద్ద లగేజ్ అంతా తీసుకొచ్చింది. రాజమండ్రిలో ప్రస్తుతం అలానే ఉన్నాయంట లెగ్గిన్స్ స్టాక్, చెక్ చేయండి అక్కడ ఉన్న వాళ్ళకి. లెగ్గిన్స్ అన్నా జస్ట్ డైలీ వేర్కైనా మనకి ఓవర్ వాషెస్ మనని 10 సార్లు ఉతికాక దాని బెస్ట్ క్వాలిటీ ఏంటో తెలిసిపోతుంది. బట్ ఈ లోపల ఒక 2 కొనుక్కొని బాగుంటే మళ్ళీ తెచ్చుకోవచ్చు కదా, నేను అలానే ఫాలో అవుతాను అనమాట. అఫోర్డబుల్గా ఉంటే ఫస్ట్ 2 కొనుక్కుంటా, క్వాలిటీ బాగుందంటే డంప్ వేస్తాను అనమాట మొత్తం. తర్వాత బ్లాంకెట్స్ కూడా ఎవరైనా వస్తే కప్పుకోవడానికి ఉండట్లేదు అనమాట. సింగిల్ బ్లాంకెట్స్ ఉంటాయి కదా 4x6 సైజులో, అవి కూడా బాగున్నాయి. ఎంత 200 లోపే అనుకుంటా. దల్సరిగా కూడా ఉన్నాయి, అంటే కొంచెం చలి ఆగేలాగే ఉందన్నమాట. సో ఇలా మంచి కలర్స్ కొన్ని ప్యాటర్న్స్ తీసుకొచ్చింది. కిడ్స్ బెడ్ మీద కూడా ఎప్పుడైనా వేయచ్చు రఫ్ అండ్ టఫ్, కానీ ఇగోండి ప్రైస్ ఇలా ఉంది. సో రఫ్ అండ్ టఫ్ వేసేయచ్చు, ఇలా కప్పుకోవడానికి కూడా ఉంటాయనే ఉద్దేశంతో ఇవి కొన్ని తీసుకున్నాము. నాకు అక్కడికి వెళ్ళి పాపం వీడియోగా చేస్తారు ఏం కావాలని. సో పెద్ద లిస్ట్ చెప్తాను అనమాట. సో అలా గడిచింది. యాక్చువల్లీ నేను రెసిపీ షూట్ చేద్దాం అనుకున్నా ఆ రోజు, బట్ సాయంత్రానికి ఆదిత్య కొంచెం కఫ్ మరి ఎక్కువైపోయింది అనమాట. ఇంకా మేము జస్ట్ వాడికి లైట్గా ఫుడ్ పెట్టి వాడిని పట్టుకొని అలా గడిచిపోయింది. నేను అందుకనే ఇంకా కంటిన్యూ చేద్దామని కూడా చేయలేకపోయాను. సో సారీ. నేను సూన్ బేబీస్కి వెయిట్ గెయిన్ రెసిపీస్ వీడియో షూట్ చేయబోతున్నాను. సో స్టే ట్యూన్. ఫస్ట్ టైం చూస్తే సబ్స్క్రైబ్ చేసి బెల్ రింగ్ చేయండి. నేను ఆదిత్య ఫోటోషూట్స్, బర్త్డే సెలబ్రేషన్స్ అన్నీ కూడా రాబోతున్నాయి. సో సబ్స్క్రైబ్. బాయ్.